สุกแล้วนะจ๊ะ ก็บ่ค่อยเป็นแผ่นปานใด สวัสดีค่ะ กดติดตามด้วยนะคะ และอย่าลืมกดกระดิ่งด้วยค่ะ มื้อนี้แอนสิเฮ็ดไข่เจียวกุ้งนะคะ กุ้งเฮาเป็นแบบหั่นแบบเป็นชิ้นๆ เลยนะคะ น้องโอเว่นเพิ่นบ่ค่อยกินกุ้งไงคะ แต่ว่าแอนก็สิเฮ็ดนะคะ แต่ว่าเพิ่นกินไข่เจียว ก็เลยเฮ็ดมาใส่กุ้งนะคะ ไข่เจียวกุ้งนะคะ ก็ง่ายๆ ค่ะ ไข่เจียวก็ไผๆ ก็เฮ็ดได้นะคะเนาะ สวัสดีจ้า สวัสดีค่ะ มาเด้อจ้า กินข้าวนำกัน ไข่เจียวแล้วก็ผัดคะน้าหมูทอดนะคะ เนี่ย ผัดคะน้าหมูทอด เอาหมูทอดมาโรยข้างเทิงนะคะ แล้วก็ไข่เจียวกุ้งจ้า น้ำปลาพริก ของบักหล่า ซอสมะเขือเทศนะคะ เห็นบ่คะ บ่เห็นขออภัยนะคะ เดี๋ยวตักข้าวกัน หุงข้าวหัวก็แล้ว กินข้าวเที่ยงนะคะ พ่อบ้านไปเฮ็ดงานนะคะ เดี๋ยวแอนก็ไปเฮ็ดคือกัน กินแล้วบักหล่าโอเว่นก็สิไป ย่ามาฮับไปเที่ยวค่ะ นะคะ It's gonna be hot. ย่าเพิ่นสิมาฮับไปเที่ยวนะคะ เพราะว่าน้องสาวกับน้องเขยมายาม เอาอีกบ่ Yeah. ครับผม สันดอก ครับผม ข้าววางไว้นี่ มาเด้อจ้า กินข้าวนำกัน ข้าวเที่ยงจ้า ข้าวเที่ยง ข้าวเที่ยงกับลูกชายนะคะ เห็นบ่บุ บ่เห็นขออภัยนะคะ ตักให้โอเว่น ลูกแอนสิบ่กินข้าวกับกับพร้อมกันนะคะ สิกินเป็นคนละรอบ ตามที่เห็นนั่นล่ะ ตามที่เคยเห็นนั่นล่ะนะคะ สิบ่คือพวกเฮานะ นี่ซอส โอเว่นมักก้านคะน้านะ คะน้าน้ำมันหอยธรรมดานี่แหละค่ะนะคะ แต่ว่าแอนทอดหมูไว้แล้ว ไข่เจียวจ้ะ ง่ายๆ นะคะ เห็นบ่หัวขาดบ่ น้ำปลาพริก ไข่เจียวกุ้งจ้ะ กุ้งแอนเฮ็ดเป็นชิ้นนำ โคโลเคเลเลยนะ เห็นบ่ โอเคบ่โอเว่น โอเคบ่คะ ลองเบา มันมีเห็ด Oh, okay. ปกติเพิ่นใส่จะส้อมนะ หิว อันเข้างานบ่าย 3 นะคะมื้อนี้ เข้าบ่าย 3 เลิก 5 ทุ่มนะจ๊ะ แซ่บอยู่นี่ ใส่หมูปลากัน หมูทอด สิเฮ็ดเป็นหมูกรอบโรยข้างเทิงก็ได้นะคะ อันนี้แอนใส่หมูทอดธรรมดา หมูทอดกระเทียม เอามาโรย แซ่บดีจ้ะ ผมก็คิดได้ว่าในหันละเมนูนี่ แอนบ่อยากเอาหมูมาผัดใส่หรอกอะ มันเป็นจั่งใดล่ะ บอกบ่ถูก อยากเฮ็ดแบบเป็นกรอบๆ ไว้ข้างเทิงน่ะแหม บัก หมูทอด แล้วแบบผัดคะน้า แอนทอดหมูไว้ก่อนนะคะ แล้วก็เอาคะน้ามาผัดน้ำมันอันเก่านั่นล่ะนะคะ หลังจากนั้นก็เทหมูโปะ ก็เป็นคะน้าหมูทอดจ้ะ คะน้าน้ำมันหอยหมูทอด Still trying. There. เดี๋ยวซะเด้อจ้ะ อยากเฮ็ดคือเฮาหั่นนะ Oh. สำหรับน้องๆที่อยากเบิ่งคลิปเฮ็ดกับข้าวเนาะค่ะเนาะ เดี๋ยวไว้วันหยุดนะคะ วันหยุดแอนตั้งกล้อง มื้อนี้แอนฟ้าว หล่น ไข่เจียว เดี๋ยวเหลือแอนห่อไปกินที่ทำงานนะคะ เดี๋ยวแอนก็ได้หยุดยาวอยู่บ้านกับโอเว่นแล้วจ้ะ แต่ว่าบ่ได้หยุดพร้อมพ่อบ้านนะ กินคะน้า บักหล่าแอนมักการคะน้า โอเค What? Oh, I just know. No. แซ่บเว้ย เอาอีกบ่ ไม่ กะจักแล้วเนาะ กะทุกเทื่อบ่เห็นกินข้าวหลาย เอาอีกบ่ มีการขอบคุณครับ โอเว่น กินผักนำแน่ลูกนะ I know. You know, vegetables are a kid's favorite. กินเข้าไปโลด Hey, sis. ผัดคะน้าแซ่บๆ น้ำมันหอยซื่อๆเด้ บ่ได้ปรุงหยังพิเศษเด้จ้ะ ใส่น้ำมันหอย ให้เบิ่งอีกก่อน แซ่บๆ เพราะว่าหมูทอดแล้วมันสิออกเค็มๆ เข้ากันดีๆ เนาะจ้ะเนาะ เดี๋ยวมื้อใดแอนหยุด เดี๋ยวเฮาค่อยเฮ็ดกับข้าว เฮ็ดจั่งซี้ค่ะ เฮ็ดไปม่วนๆ เฮ็ดอิหยังซี้ค่ะ นำกันเนาะค่ะเนาะ มื้อนี้แอนฟ้าว I want some more. เอ้า อันใด เอาแต่หมูบ่ หมู กินคะน้านำนะคะ กินคะน้า คะน้า ก็กินใบ Look. Broccoli, remember? Like a broccoli. I should be sure. It's not, but like a broccoli. I like the broccoli better. มันก็คะน้า คะน้า ไข่เจียวกุ้ง ไข่เจียวกุ้ง กุ้ง ไข่เจียวกุ้ง What is it? กุ้ง กุ้ง is a prawn, remember? Yeah. เดี๋ยวเพิ่นสิไปเที่ยวกับย่า ไปทะเล ทะเลนำหมู่นี่ล่ะ น้องเพิ่นมายาม น้องเพิ่นอยู่อีกคนละรัฐ อยู่วินนิเพก หนาว น่าสิบ่มีทะเลนะ แต่บ่แน่ใจรัฐนั้น แอนบ่เคยไปดอก เมืองนั้นน่ะ หนาว วินนิเพก แซ่บจ้า เดี๋ยวมื้อหลังแอนเฮ็ดให้เบิ่ง Oh, buggy. เนาะ เฮ็ดง่ายอยู่ บ่มีหยัง ลับ แซ่บ แซ่บอีหลี Bug. ทอดหมูก่อนนะคะ หมักหมูใส่กระเทียมพริกไทย ใส่เกลือ แล้วก็เอาไปทอด ทอดให้กรอบ แล้วหลังจากนั้นก็เอาผักคะน้ามาผัด ใส่น้ำมันหอย แล้วพอผักสุกนะคะ ตักใส่จาน แล้วก็เอาหมูทอดโรยนะคะ ก็สิเป็นผัดคะน้าน้ำมันหอยหมูทอดนะคะ ก็เดี๋ยวแอนขออนุญาตไปล้างไม้ล้างมือนะคะ กินเป็นหมู่น้องโอเว่นก่อนเนาะจ้ะเนาะ มาละไปโอเว่น มาละไป บัก บัก you want to come out? No. Come here. Come on, before mommy go to work, let's go. Come on. Come on, here. Come on, sweetheart. Back here. Back. มาลูกมา มาลูกมา มาหามามีไวๆ ไปชิงช่องนะคะ ได้ไปเฮ็ดงาน มันจะได้ไปชิงช่องใส่บาตรนะคะ มาชิงช่อง ไป โอเว่นกินให้มันแล้ว มึงเดี๋ยวแอนสิพาไปเบิ่งดอกไม้หน้าบ้านให้น้องโอเว่นกินให้แล้ว มันจะเป็นครั้งแรกที่แอนได้เห็นดอกกุหลาบเจ้าของออกดอกนะ เห็นปะ ปกติสิบ่ได้ออกดอกจังซี่นะ กวางมากิน แล้วก็อยู่นี่ค่ะ อยู่ตรงหน้าบ้านพวกแอนอีกนะคะ ปีนี้ได้เห็นดอกกุหลาบดีใจดีใจค่ะ หลายดอกอยู่พุ้นน่ะ กำลังสิออกนะคะ นี่หน้าบ้านพวกแอนนะคะ น้องโอเว่นนั่งกินข้าวอยู่ในบ้าน เดี๋ยวแอนสิไปแต่งห่อข้าวแล้วจ้ะ นี่ก็เก็บบรรยากาศให้เบิ่งเล็กๆน้อยๆนะคะเนาะ ว่าแอนก็มีสวนนิดๆหน่อยๆจ้ะ น้องบัก กับข้าวเหลือเพียบเลยจ้ะ เดี๋ยวแอนสิห่อไปเฮ็ดงานนะคะ อันนี้ก็เหลือ กะจังซี่ล่ะจ้ะ เฮ็ดกะเฮ็ดเผื่อนะคะเนาะ สิได้บ่ต้องมาเสียเวลาเฮ็ดอีก เพราะว่ามันก็ห่อไปกินที่ทำงานได้นะคะ อยู่นี่ไผๆ ก็ห่อข้าวไปกินจ้ะนะคะ บ่แม่นแต่แอนนะคะ สุคน ก็สิห่อกับผัดคะน้าหมูทอด เดี๋ยวแอนสิเอาแตงใส่ถุงนะคะ แล้วก็น้ำปลาพริกใส่กระปุกไป ก็ได้ละละจ้านะคะ ห่อข้าว เดี๋ยวแอนใส่ไข่เจียวไปจักหน่อยนะคะ เอาโอเว่น สวัสดีครับไป สวัสดีครับ ผมก็กดติดตามไม่อ่อยครับ ครับ แอนแฮนค็อกครับ น้องบัก He sounds like something like that. Butter water. ส่ำนี้แหละจ้า ส่ำนี้ก็รู้แล้วล่ะจ้านะคะ บ่มีขายนะจั่งซี้ นอกจากเฮ็ดไปกินเองจ้า แอนไปแล้วนะคะ ขออนุญาตเดี๋ยวแอนสิไปทำความสะอาดเก็บกวาด แล้วก็น้องโอเว่นก็สิย่างมาฮับอีกจักหน่อยนี่แหละค่ะนะคะ อีกครึ่งชั่วโมง แล้วแอนก็เตรียมเนื้อเตรียมโตค่ะ อาบน้ำอาบท่า แล้วก็ทำความสะอาดนะคะ แล้วก็ไปเฮ็ดงาน พ้อกันอีกเทื่อคลิปหน้าเนาะค่ะเนาะ แอนอาจสิเฮ็ดคลิปลงแล้วบ่แล้ว แอนบ่แน่ใจ เพราะว่ามันบ่ายโมงแล้วเนาะค่ะเนาะ ถ้าเกิดบ่แล้วจั่งใด เดี๋ยวหลังเลิกงานแอนมาเฮ็ดต่อเนาะค่ะเนาะ ขอบคุณหลายๆ นะคะ ที่อุตส่าห์มานั่งกินข้าวเป็นหมู่กันจ้า ก็ดีใจอยู่จ้า ที่สุผู้สุคนให้การสนับสนุนคลิปเนาะค่ะเนาะ ไปแล้วจ้า ขอให้สุผู้สุคนนะคะ มีสุขภาพกายและใจที่แข็งแรง แล้วก็มีเงินมีงานทำจ้า สู้ๆ นะคะ มื้อนี้บ่แม่นของเฮา มื้ออื่นแม่นแน่นอนจ้า ไปแล้วจ้า กดติดตามเป็นกำลังใจให้แอนกับครอบครัวได้นะคะ แอนแฮนค็อกจ้า บักหล่าบักอยากเข้ามาละ บ๊ายบายจ้า พ้อกันคลิปหน้านะคะ สวัสดีค่ะ ไป เอาน้องเข้ามา